ప్రియమైన రేడియో సాయి శ్రోతలందరికీ సాయిరామ్. ఈ రోజున మనం నేర్చుకోబోయే భజన పాండురంగ విఠలా జయ పంఢరినాథ విఠలా. ఈ భజనలో మనం కృష్ణుడిని ప్రార్థిస్తున్నాం. ముందుగా ఈ భజనలోని ఒక్కొక్క పదాన్ని ఏ విధంగా ఉచ్చరించాలో నేర్చుకుందాం. పాండురంగ విఠల జయ పంఢరి నాథ విఠల. పాండురంగ విఠల జయ పుండరీకాక్ష విఠల. పాండురంగ విఠల జయ పంఢరీనాథ విఠల. విఠల జయ విఠల పురందర విఠల. విఠల జయ విఠల జయ రకుమాయి విఠల. ఈ భజనలోని చాలా భాగము మిశ్ర పహాడి రాగంలో ఉంది. ఇప్పుడు ఈ భజనను ఏ విధంగా పాడాలో నేర్చుకుందాం. మొదటి గాయకుడు పాడిన దానిని శ్రద్ధగా విని రెండో గాయకునితో కలిసి పాడండి. పాండురంగ విఠలా జయ పంఢరీనాథ విఠలా. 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 పాండురంగ విఠలా జయ పుండరీకాక్ష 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 విఠలా. పాండురంగ విఠలా జయ పంఢరీనాథ విఠలా. పాండురంగ విఠలా జయ పంఢరీనాథ విఠలా. విఠలా జయ విఠలా పురందర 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 విఠలా. విఠలా జయ విఠలా జయ రకుమాయి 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 విఠలా. పాండురంగ విఠలా జయ పంఢరీనాథ విఠలా. శ్రోతలందరూ చక్కగా నేర్చుకున్నారు కదా. ఇక ఈ భజనలోని భావాన్ని మనం ఇప్పుడు గమనిద్దాం. పాండురంగ విఠలా జయ పంఢరీనాథ విఠలా. పాండురంగ, విఠల, పండరినాథ ఇవన్నీ కృష్ణుడి పేర్లు. పాండురంగ అంటే తెల్లని రంగు అని అర్థం. కృష్ణుడి మనస్సు చాలా స్వచ్ఛమైనది.
ఆయన నిర్మల హృదయుడు కనుక పాండురంగడు అన్నారు. విఠల. ఇప్పుడు కృష్ణుడికి విఠల అనే పేరు ఎందుకు వచ్చిందో దాని వెనుక ఉన్న కథను తెలుసుకుందాం. పుండలీకుడు అనే వ్యక్తికి చిన్నతనంలో వివాహం అయ్యింది. అతను చెడు అలవాట్లకు బానిసయ్యి తనని ఎంతో గారాభంగా పెంచిన తల్లిదండ్రులను పూర్తిగా నిర్లక్ష్యం చేశాడు. పుండలీకుని తల్లిదండ్రులు కృష్ణుని భక్తులు. పుండలీకుని ప్రవర్తనను చూచిన కృష్ణుడు అతనిని మార్చాలని నిర్ణయించుకుంటాడు. భగవంతుడు సంకల్పిస్తే జరగకుండా ఉండేది ఏది ఉండదు కదా. ఒక రోజున కృష్ణుడు పుండలీకుని స్వప్నంలో కనపడి అతని ప్రవర్తన చాలా అధ్వాన్నంగా ఉందని తెలియజేస్తాడు. అప్పటి నుండి పుండలీకుని ప్రవర్తనలో మార్పు వస్తుంది. తల్లిదండ్రులను మనస్ఫూర్తిగా ప్రేమిస్తూ వాళ్లకు సేవలు చేయటం మొదలు పెడతాడు. ఇది గమనించిన కృష్ణుడు అతనిలో వచ్చిన మార్పుకు చాలా సంతోషించి ఒకరోజు పుండలీకుడిని చూడటానికి కృష్ణుడే వస్తాడు. అదేమీ పట్టించుకొని పుండలీకుడు తన తల్లిదండ్రులకు సేవలు చేస్తూ ఒక ఇటుక రాయిని కృష్ణుడి కూర్చోటానికి తన ఇంటి తలుపు వైపు విసురుతాడు. తను వచ్చేందుకు ఆలస్యం అవుతుంది కనుక కృష్ణుడిని కొంచెం సేపు ఆగమంటాడు. కృష్ణుడు ఆ ఇటుక రాయిపై తన నడుముకు రెండు వైపులా చేతులు పెట్టుకొని ఎదురు చూస్తూ ఉన్నట్టు నిలబడతాడు. సేవలు ముగించి వచ్చిన పుండలీకుడికి ఇటుకపై నిలబడి కృష్ణుడు దర్శనమిస్తాడు. తాను ఆలస్యంగా వచ్చినందుకు క్షమించమని పుండలీకుడు వేడుకుంటాడు. కృష్ణుడు అతనిని ఆశీర్వదించి ఇక మీదట తనను విఠలుడిగా పూజించుకోమంటాడు. విట్ అనగా ఇటుకరాయి అని అర్థం. టల అనే పదానికి అర్థం నిలబడి ఉండటం. కాబట్టి విఠల అంటే ఇటుకపై నిలబడి ఉన్నవాడని అర్థం. మనకు సాధారణంగా అన్ని విఠల దేవాలయాలలోనూ కృష్ణుడు తన నడుముపై రెండు వైపులా చేతులు వేసి భక్తుల కొరకు ఎదురు చూస్తూ ఉంటాడు. ఇక తరువాతి పదం పండరీనాథ. పండరీనాథుడు అనగా కృష్ణుడే. మనం ఇప్పుడు కృష్ణుడికి పండరీనాథుడు అని పేరు రావటానికున్న కథను గుర్తు చేసుకుందాం. మహారాష్ట్రలో పండర్పూర్ అనే ఊరు ఉంది. ఆ కాలంలో పండర్పూర్ను పండరి అని కూడా అనేవాళ్ళట. అక్కడ వెలసిన కృష్ణుడిని అనగా విఠలుడిని ఆ ఊరి పేరున పండరీనాథుడు అని పూజించసాగారు. తరువాతి పదం జై అనగా విజయము అని అర్థం. ఇప్పుడు ఈ పూర్తి పంక్తికి అర్థాన్ని తెలుసుకుందాం. పుండలీకుని కొరకు ఎదురుచూస్తూ ఇటుక రాయిపై నడుమునకు రెండు వైపులా చేతులు పెట్టి నిలబడినట్టి విఠల నీకు జయము. నీవు పండర్పూర్లో వెలసిన మాధవుడవు కనుక నిన్ను పండరీనాథ అని కీర్తిస్తున్నారు. స్వచ్ఛమైన మనస్సు కలిగిన వాడవు కనుక పాండురంగడని భక్తులు స్తుతిస్తున్నారు. पांडुरंग विठ्ठला जय पुंडरीकाक्ष विठ्ठला. మనం పాండురంగ విఠల జై పదాలకు అర్థాన్ని తెలుసుకున్నాం. ఇక మిగిలిన పదం పుండరీకాక్ష. ఈ పదాన్ని రెండుగా విభజిస్తే పుండరీక అక్ష అని చెప్పవచ్చు. పుండరీక అంటే తామర పుష్పం అని మరో అర్థం ఉంది. అక్ష అంటే కన్నులు. కాబట్టి పుండరీకాక్ష అనగా తామర పుష్పం వంటి కన్నులు కలవాడని అర్థం. కృష్ణుడికే పుండరీకాక్షుడని మరో పేరు. ఓ విఠల నీకు జయము. తామర పుష్పము వంటి కనులు కలిగిన ఓ పుండరీకాక్ష నీకు జయము. ఇటుకపై నిలబడి నీ నడుముకు ఇరువైపులా చేతులు ఆంచి ఉన్న ఓ మాధవ నీకు మా నమస్సులు అని ఈ పూర్తి పంక్తి యొక్క భావం. विठ्ठला जय विठ्ठला पुरंदर विठ्ठला. మనకు విఠల జై పదాలకు అర్థాలు తెలుసును. ఇక
పురంధర విఠల అనే కృష్ణుడి నామానికి అర్థాన్ని తెలుసుకుందాం. పురంధరదాసు అనేవాడు ఒక కవి, కృష్ణ భక్తుడు, కర్ణాటక సంగీతమునకు తండ్రి అంతటివాడు. సుమారు 4 లక్షలకు పైగా పాటలు రాసిన మహాకవి. ఆయన కృష్ణునిపై రాసిన కీర్తనలు లోకప్రసిద్ధములు. అన్ని పాటలు కృష్ణుడికే అంకితమిచ్చిన మహాభక్తుడు. అందుకే కృష్ణుడిని పురంధర విఠల అని కూడా అంటారు. ఇక ఈ పంక్తి యొక్క పూర్తి అర్థాన్ని చూస్తే, పుండలీకుడు అనే భక్తుని కొరకు ఇటుకరాయిపై ఎదురుచూస్తూ ఉన్నట్టి ఓ విఠల నీకు జయము. పురంధరుడు అనే భక్తుని కీర్తనలను ప్రేమతో ఆస్వాదించిన ఓ కృష్ణ నీకు మా నమస్కారములు అని భావం. విఠలా జయ విఠలా జయ రకుమాయి విఠలా. ఇక రకుమాయి అంటే శ్రీకృష్ణుని పత్ని అయిన రుక్మిణీదేవి. శ్రీకృష్ణుడి 8 మంది భార్యలలో రుక్మిణీదేవి ఒకరు. ఆమె కృష్ణ భక్తురాలు. దీని అర్థం, ఓ కృష్ణ నీకు జయము. భక్తుని కొరకు ఇటుకరాయిపై నిలిచిన ఓ విఠల నీకు జయము. ఓ రుక్మిణీనాథ నీకు మా ప్రణామములు అని అర్థం. ఈ భజనలోని పూర్తి భావాన్ని తెలుసుకున్న తరువాత ఈ భజనను పాడే విధానాన్ని మరొక్కసారి శ్రద్ధతో నేర్చుకుందాం. पांडुरंग विठ्ठला जय पंढरीनाथ विठ्ठला. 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 पांडुरंग विठ्ठला जय पुंडरीकाक्षा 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 विठ्ठला. पांडुरंग विठ्ठला जय पंढरीनाथ विठ्ठला. पांडुरंग विठ्ठला जय पंढरीनाथ विठ्ठला. विठ्ठला जय विठ्ठला पुरंदर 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 विठ्ठला. विठ्ठला जय विठ्ठला जय रकुमाई विठ्ठला. विठ्ठला जय विठ्ठला जय रखुमाई विठ्ठला. विठ्ठला जय विठ्ठला जय रकुमाई विठ्ठला. विठ्ठला जय विठ्ठला जय रकुमाई विठ्ठला. पांडुरंग विठ्ठला जय पंढरीनाथ विठ्ठला. శ్రోతలందరి హృదయాలలో ఈ భజనను చక్కగా ముద్రించుకున్నారని భావిస్తూ, చివరిగా ప్రశాంతి నిలయంలో స్వామివారి చెంత విద్యార్థులు తాళవాద్యాలతో పాడిన ఈ భజనను విని ఆనందిద్దాం. पांडुरंग विठ्ठला जय पंढरीनाथ विठ्ठला. विठ्ठला जय पंढरीनाथ
जय पुंडरीकाक्ष विठ्ठला पांडुरंग विठ्ठला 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 जय पंढरीनाथ विठ्ठला पांडुरंग विठ्ठला जय पंढरीनाथ विठ्ठला विठ्ठला जय विठ्ठला पुरंदर विठ्ठला जय विठ्ठला पुरंदर विठ्ठला विठ्ठला जय विठ्ठला पुरंदर विठ्ठला जय विठ्ठला पुरंदर विठ्ठला विठ्ठला जय विठ्ठला पुरंदर विठ्ठला जय विठ्ठला पुरंदर विठ्ठला विठ्ठला जय विठ्ठला पुरंदर विठ्ठला जय विठ्ठला पुरंदर विठ्ठला विठ्ठला जय विठ्ठला जय रघुमाई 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 विठ्ठला पांडुरंग विठ्ठला जय पंढरीनाथ विठ्ठला विठ्ठला जय पंढरीनाथ विठ्ठला पांडुरंग विठ्ठला जय पुंडरीकाक्ष विठ्ठला विठ्ठला जय पुंडरीकाक्ष विठ्ठला पांडुरंग विठ्ठला जय पंढरीनाथ विठ्ठला विठ्ठला जय पंढरीनाथ विठ्ठला विठ्ठला जय विठ्ठला पुरंदर विठ्ठला जय विठ्ठला पुरंदर विठ्ठला विठ्ठला जय विठ्ठला पुरंदर विठ्ठला विठ्ठला पुरंदर विठ्ठला विठ्ठला जय विठ्ठला जय रघुमाई विठ्ठला जय विठ्ठला जय रघुमाई विठ्ठला विठ्ठला जय विठ्ठला जय